ชิตอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ คนดีหมู่เฮาเจ้าข้าตังหลาย ตื่นจื้นขึ้นมาแล้วก็มาเปิดวิทยุฟังรายการ สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง รายการเสียงธรรมแสงทองนี้ก็รับผิดชอบดำเนินรายการ ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่น ในขณะตี้เปิ้นหลับไหลกั๋นอยู่ หมออี้นี่หลับโมนกั๋นไอ้นะ ฝนตกมาก็มันเย็นอกเย็นใจ๋เย็นกายตวย แต่บางคนนั้นตื่นมาแล้วก็เป๋นอันว่าบ่หลับแล้วนะ ก็ฟังรายการตุ๊ลุงประคับประคองหื้อมันแจ้งเนาะ มาปบมาปะกั๋นในยามก่อนตี้จะแจ้ง ก่อนตี้ตุ๊ลุงจะได้มาตักตายขอบคุณตังคืนสถานี ตอนเจ๊านี่ก็สามคืนสี่คืนก็จะขอไหว้พระสวดมนต์กล่อมกั๋นเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับตนกับตั๋ว กับครอบกับครัว ศรัทธาญาติโยมอยู่เย็นเป๋นสุขนะ ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย ไอ้ฮ้ายไอ้ขาดหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมงคลเข้าคุ้มโฮหอเฮือนเฮาไปนะ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามข่วงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์เนาะ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้มาเป๋นหน่อเนื้อนาบุญศรัทธา ได้มาทำบุญสักการะปู๋จากราบไหว้ นำศีลนำตาน นำกึ๊ดนำสร้าง ปกสร้างห้างแป๋งวัดวาอาราม ขุดน้ำบ่อก่อศาลา สร้างวัดสร้างวาเนาะ เป๋นตี้รวมแห่งน้ำจิตน้ำใจ๋ รวมจิตรวมใจ๋ปี้น้องจาวบ้าน ป้อหลวงแม่หลวงเขาก็ขอหื้อมีความสุข มีความสบายนะ ปราศจากตุ๊กข์ภัยไข้เจ็บต่างๆ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานเน่อ ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ ตี้เดินเหินไปไหนตังใดบ่าใดก็เอาวิทยุปิ้นกู้ปิ้นกีมกั๋นไปเน่อ ฟังวิทยุ ฟังน้ำฟังธรรมไป ป้อบ้านแม่บ้านจะขับรถขับลาออกคุ้มออกโฮ่ ก็มีสติก่อนสตาร์ทรถ มันนักมันหลายเนาะ ใจ๊ความระมัดระวัง อย่าได้มีความประมาทเนาะ ขอเดินทางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเน่อ ไปดีมาดีปลอดภัยตึงไปตึงมา แล้วก็ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมง ก็ดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและก็วัฒนธรรม ของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ตังในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงปอท่านพระครูสุจิตานุรักษ์ หลวงปอเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปีจำเริญ โชติธัมโม โตย ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ FM 103.50 เมกะเฮิรตซ์เน่อ โดยคุณรุจิสมบัติ เงาคำ แล้วก็ยัน อสม. สองเฒ่าเฝ้าล้านด้วยเนาะ น้ำบ่อหลวง ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวงเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมานิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นมาแล้ว ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์ หลวงปอเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโดย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ เน็กเนวเรดิโอนี่ก็ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีของเฮา และขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา เน่อ ฝ่ายสถานี เปิ้นก็ลิงก์สัญญาณไป ปี้น้องตังเมืองลำปาง เขลางนคร ก็ฟังกั๋นหลายเนาะ แล้วขอบคุณปี้น้องบ้านไกลเน่อ สีคำเรดิโอ บ้านนาเหลิงนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามของคลื่นบุญต่างๆ ตี้เปิ้นได้ฮับลิงก์สัญญาณนำรายการธรรมะช่วงเวลาตั้งแต่บัดเดี๋ยวนี้เป๋นต้นไป ถ้ามีเปิ้นลิงก์สัญญาณ เกาะก้องสัญญาณไป เฮาก็บ่ได้ฟังกั๋นแล้วศรัทธา เฮาก็จะต้องดักแซ็บแหละ ตุ๊ลุงจะอู้ดีปานใดก็ต๋าม ก็มันก็ตึงมีตี้โพดตี้ผิวเน่อ ตึกห้องสี่เหลี่ยมเนี่ยนะ แล้วก็มันก็ไปตังหน้าละ ฉะนั้นก็ต้องขอขอบคุณกับคณะตี้เปิ้นได้ออก ตี้เปิ้นอดต๋าหลับขับต๋านอน ได้มาเกาะก้องสัญญาณนำรายก๋านนี้สู่ต้านผู้ฟัง ตี้อยู่ตังบ้านตังจองเนาะ อยู่ตี้ไหนก็ฟังกั๋นได้นะ อยู่ในเฮือนไฟ ตะลางก๋างโขง แต่ความจริงเปิ้นก็บ่ลุกเตื้อนะ มันเจ๊าอยู่ ก็ฟังกั๋นไปประคับประคองรายก๋าน เพราะรายก๋านตี 3 นี่ก็จะเป๋นรายก๋านแรก คือจะเป๋นรายก๋านตี้มากั๋นสดๆ ตั๋วเป๋นๆ นี่นะ ศรัทธา ตั้งแต่ตี 3 ไปก็จะมีครูบาอาจ๋ารย์มาออกรายก๋าน อย่างตุ๊ลุงนี่ก็จะมาวันพัด วันศุกร์ แล้วก็วันเสาร์นะ ในเวลาเดียวกั๋นนี่ วันติ๊ด จันทร์ คาร ปุธนี่ก็เป๋นครูบาอาจ๋ารย์ตี้เปิ้นได้เป๋นเจ้าของรายก๋านฮับผิดชอบ เปิ้นก็จะมาเข้ารายก๋านนี่เนาะ แต่ว่าระยะนี้ก็บางเตื้อบางทีนี่ก็ต้องทำใจ๋ หน้าฝนก้า หน้าฝนตกฟ้าฮ้อง อินเทอร์เน็ตบ่เสถียรก้า ซำเตื้อก็มันล่มก้าอี้นะ มันก็มีอุปสรรคบางครั้งบางเตื้อบางที มันก็จะมีอุปสรรคนะ แล้วฝนตกฟ้าฮ้องก้าอี้นะ ฟ้าแมบฟ้าแพะฟ้าผ่า เจ้าของสถานีเปิ้นก็บ่สามารถตี้จะเปิดได้ กั๋วมันช็อตอี้นะ กั๋นมันบุบไหม้ก้ามันเสี้ยงเป๋นหมื่น ฉะนั้นเปิ้นก็ต้องอนุรักษ์ไว้เนาะ บางเตื้อบางทีบ้านศรัทธานี่นะ บ้านศรัทธานี่เป่งลึเป่งลึ่ง ตังตุ๊ลุงเขานี่ มันมืดฝนตกฟ้าแพะฟ้าฮ้องเนี่ยมันบ่ใจ้แน่แล้วเนาะ แล้วเตื้อก็ตังตุ๊ลุงเขานี่แจ้งลึแจ้งลึ่ง ตังบ้านศรัทธานี่เป๋นฝนเป๋นลมนี่นะ มันบ่แน่ ฟ้าเดียวกั๋นก็ต๋ามเต๊อะนะ ฝนตกก็เหมือนกั๋นเนี่ย ตังเฮานี่นะ ตังดอยหล่อหลุงตังนี่นะ จะตกน้ำไหลไฟดับแต๊ๆ ก็บ่ใจ้ใค่มีเต๊อะเนาะ แล้วก็ตังเหนือตังหัวปิงปู้นน่ะ น้ำแม่ปิงนี่ ตะปอตะออกฝั่งนะ มันตกตังหัวปิงปู้นเนาะ มันตกตังไก๋ปู๊น น้ำมันก็เลยมาข่อนมาหย่อกั๋น จะหันได้ว่า บางตี้บางแห่งเนี่ย น้ำท่วมน้ำนองเนาะ ก็เป๋นต๋าว่าอินดูเปิ้นปี้น้องจาวบ้าน เปิ้นถูกน้ำหลากน้ำไหล แล้วก็ตังเมืองน่านปู้นเนี่ย โอ้ อ่วมเน่อ ถ้าขนาดว่าทุกภาคเนาะ เมืองแป้เมืองน่าน ตี้เปิ้นมีผลกระทบสำหรับน้ำทุน้ำถากน้ำท่วมน้ำนองนี่นะ ก็ขอเป๋นก๋ำลังใจ๋เน่อเนาะ เอาละเนาะ ศรัทธา วันนี้มาปะกั๋นก็เป๋นวันเสาร์ วันเสาร์ตี้ 26 วันนี้แล้วเนาะ วันนี้วันตี้ 26 ของเดือนกรกฎาคม พุทธศักราช 2568 มานี่เน่อ แถมกี่วันก็จะเส้งเดือนไป ก็ต๋ามปกติเนาะ ตี้เฮาได้ประพฤติปฏิบัติกั๋นมา แต่วันเสาร์นี่ก็จะมีกิจกรรมยกวัดมาบ้านนะ เฮาก็จะจำลองเนาะ จำลองเหมือนกับสร้างจินตนาการเฮาไปวัดเอี้ยกะ ไปวัดแล้วก็โยงขันข้าว โยงข้าวบาตร โยงสุมาขันแก้วตังสามเนี่ยนะ ศรัทธา ก็จะเป๋นอย่างอี้ไป วันนี้วันเสาร์ เอาละเนาะ เฮาจะบ่หื้อเสียเวลา เอาปู่จ๋ารย์ว่าไปเลย อันดับแรกนี่ก็โยงขันแก้วตังสามพร้อมกั๋นไปเลย ว่าพร้อมกั๋นไปเลยเน่อ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddhadhammasaṅghasaṅkhātesu tiratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhatu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma guṇevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว จบไปอย่างหนึ่งแล้วเนอะ ศรัทธาเนอะ ตุ๊ลุงก็ปิดเพลงแล้วเนอะ ไผโทรเข้ามามีหยังจ๊ะ นั่นเป็นหยังเนอะ ก็เดี๋ยวมันจะรบกวนโสตประสาทหูตุ๊ลุงเนาะ ก็เดี๋ยวก็ว่ากัน อ้าว ต่อไปสุมาเข้าภิกขาหารเนอะ Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว ตอนนี้ไปก็จะได้โยงข้าวพระเจ้าเนอะลุงเนอะ โยงข้าวพระเจ้าให้ก่อน ว่าพร้อมกันไปเลย Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. เอา ต่อไปจะได้โยง ต่อไปก็โยงข้าวบาตรเนอะ มาปอลามเอิ้นมาละ การโยงข้าวบาตรนี่หันปอจานคนเฒ่าคนแก่นี่เปิ้นจะเอาข้าวกล่องกะติกกานี่เปิ้นจะไขฝาเนอะ เจาะใส่เก้าใส่โห ไอออกจุ่งจุ่ง จะไปไขมื้นมันจะยิน เอาว่าพร้อมกันไปเลยเด้อ Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. เอาแล้ว ศรัทธาไปยืนเนอะ ไป ไปตั้งแถวปู้นเน่อ ตั้งต้นขบวนแถวตี้หน้าโฮงโลงครูบาปู้นเน่อ หน้าโฮงโลงครูบา แล้วก็เตียว ไปเตียวไหน ตุ๊เจ้าเปิ้นจะเตียวกะ ยายไปก่อนเน่อ ป้อจายอยู่แถวหน้าเตวบุตรนี่ แม่ญิงอยู่แถวหลังเตวดา ยายกั๋นไป ยายกั๋นไป เอาข้าวสอบ สมุไร ข้าวสาร แก้วคำ มา จูเขาไปไหน ไข่โยมอะ ไปนั่งงมเขาอะ สูเขา ซ้อมมากะ กระสอบอะ แม่ข้าวรุ่นบาท ตั้งอกตั้งใจ๋เน่อ ลงเน่อ นี่นะ ตุ๊เจ้า เอา ปู่หลามมาแน่ ปู่หลาม เอา เสยไปนิมนต์ตุ๊เจ้า บุญโฮงปู้นน่ะ เนี่ย ก่อนนี้เปิ้นต้องไปนิมนต์ นิมนต์ก็บ่ใจ้ว่าตุ๊เจ้าอุ้มบาตรถามใจ้นะ เมื่อก่อนนะ ตุ๊เจ้าสมัยเมื่อก่อนนะ จะหันแก่ใดนะ โอ้ นิมนต์สวาตุ๊เจ้า นิมนต์รับบาตรเจ้า เนี่ย เปิ้นก็จะไปกราบพระเจ้าในหน้าวางกั๋นโน่นะ กราบพระเจ้าในหน้าวางก็ อะระหังสัมมาสัมพุทโธ ไอ้ดู เมื่อลุงมาแล้วนะ เปิ้นก็จะมาฮับบาตร เปิ้นโดยมากเปิ้นจะเอาคนเฒ่าไว้ตังโหดู อายุ 70 80 นี่เอาใส่ก่อนนะ หรือว่าป้อหลวงกะ หรือว่ากำนันกะนะ ต่อไปเฮาก็โยงข้าวใส่เจาะใส่เก่าใส่โหยกั๋นเน่อ ข้าวอันบริสุทธิ์ผุดผ่อง ข้าวขาวอย่างดอกมะลินะ ลำเปิงในใจ๋ว่า ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ เดี๋ยวนี้ตุ๊ลุงทาเขาเดินแล้วเน่อ ถอดแคปเว้ยหลง ถอดแคปเว้ย ไผซุบแคปก็ถอดเกิบ ไผซุบหมวกก็ถอดกุ๊บเว้ยเน่อ จะไปอู้กั๋นดักดัก เอาข้าวรุ่นบาตรมา มาไปไหน มาข้าวรุ่นบาตร เพี้ยตุ๊ลุงทา เพี้ยประกบเลย ประกบเลย ปี๋หลายน้องนัก วันนี้คนมาหลายเน่อ บ่ว่าจะเป๋นท่านนายก บ่ว่าจะเป๋นป้อกำนัน รองกำนัน เฮ้ย รองกำนันมีกะ สารวัตร แพทย์ ผู้ช่วย ป้อหลวงเขาก็มา นี่ โอ้ วันนี้ได้รับเกียรติเน่อ จากท่าน ผอ. บ้านเฮาเปิ้นมาทำบุญตักบาตรโตย มาหลวง มาหลายหลวง นั่งกั๋นระยะห่างเน่อ จะไปใก้ จะไปโหจู่กั๋น ใส่แมสเน่อ ใส่แมสล้างมือด้วยเจล ก่อนที่จะล้างมือน่ะ จะไปใส่เจลเตอ จะควัดข้าวใส่บาตรนี่ จะไปใส่เจลเตอกะ มันก็เข้า มันก็จะกิ๋นน่ะ ตุ๊ลุงเขานี่กิ๋นโด ฉันโด จิ้มจิ้ม หอมหอมมันมันหมด เป๋นเจลอะเนาะ เอาละ ในเมื่อว่าครูบาอาจารย์เนาะ ตักบาตรพระสงฆ์องค์สามเณรมานั่งอยู่แตนสังอาสน์สงฆ์เป๋นตี้เรียบร้อยนะ และศรัทธาก็เข้ามานั่ง แต่ไปนั่งผิดตี้เนี่ย กุ่นไผกุ่นมัน แล้วมาปัดขวดน้ำหยาด มาปัดสลุงกั๋นกุกศีลเนี่ยนะ นั่งไหนนั่งหั้นหมายไว้เน่อ จะไปนั่งผิดตี้ อันนี้สลุงกุ้มใจ๋แล้วเนี่ย โอ้ ก็ตั๋วหนักผิดตี้นะ เอาละเนาะ ได้เวลาเน่อศรัทธาเนาะ ได้เวลาเน่อ ขอเจิญป้อครูโอนกำเนาะ ต่อไปนี้ก็จะได้เวลาเน่อ ศรัทธาตังหลาย เอาป้อล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน วันนี้ได้รับเกียรติจากท่าน ผอ. บ้านเฮา ได้มาร่วมในงาน จะได้เจิญเปิ้นมาเป๋นประธานในการจุดเทียนธูปปู๋จาพระรัตนตรัย เจิญเลยเน่อศรัทธาเฮา อยู่ในอาการอันสงบระงับ พับปากเน่อ เงียบนะครับ ป้อครูโอน ป้อครูโอนแม่แตงเปิ้นว่าไปแล้วเนาะ ศรัทธาตังหลาย เอา ปู่ล่าม ปู่ล่ามบ้านเฮาอะ เอา ปู่จ้วย ปู่จ้วย เกณฑ์ขันศีลตี้ตุ๊ปอทาบ่ เกณฑ์ขันศีลก่อนนะ เอาละ เมื่อว่าท่าน ผอ. จุดธูปจิตเตียนไปเป๋นตี้เรียบร้อย ต่อไปตั้งอกตั้งใจ๋เน่อ ศรัทธาญาติโยมตังหลาย สมมุติว่าเฮาไปวัดเน่อ ป้อหลวงแม่หลวงเขาได้ไปวัดฮับศีลเนี่ยเนาะ ฮับศีลแล้วก็อาจจะได้ฮับปอนโตยกั๋นนะ เอา ปู่จ๋ารย์ ว่าไปเลย อย่าจะไปยืดเยื้อ มันหล้าแล้ว ต้องฮ้องแล้ว เปิ้นจะไปเยียะก๋านมัดหอมกั๋นอยู่เนาะ เอา ต่อไปก็ไหว้พระ ต่อไปก็ฮับศีลเน้อ พร้อมกันไปเลยเน้อ ว่าพร้อมกันไปเลยลุงเน้อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอา ปันศีลไปแล้วห้าข้อ เก็บไว้ดีๆ นะโลงเน้อ ไปเสียมันหาย กันมันหายข้อสองข้อ บ่เป๋นหยัง ศีลหน้า เสาร์หน้า ตุ๊ลุงก็มาปันแถมเนาะ น่ะ มีศีลธรรมประจำประดับดวงจิตดวงใจ ศีลก็คืออาภรณ์อันงดงามเน้อ คนเฮาทั่วประเทศทั่วโลก ถ้าว่ามีศีลห้าข้อ ไผบ่ต้องไปฆ่าไปแตงฟันบั่นเน้อ อยู่กั๋นอย่างมีความสุขนะ แค่ห้าข้อนี่นะ สนะ คนตึงโลกจะฮักกั๋นแปงกั๋น บ่เบียดเบียนกั๋น บ่ฆ่าฟันบั่นแตงกั๋นนะ ฉะนั้นก็ศรัทธาญาติโยมตังหลายก็ตั้งอกตั้งใจ๋ฮับศีลไปแล้ว ฮักษาไว้เนาะ อี่ป้ออี่แม่เขาบ่ได้ไปวัดก็จั่วเนี่ยนะโลงเน้อ จั่วเนี่ยเปิ้นยกวัดมาบ้านนะ เอา ต่อไปนี่ก็ตุ๊ลุงจะสวดพญานกยูงทองกั๋นเน้อ ลูกหลานตานเต้าขับรถขับลาไปเหนือไปใต้ไปใก้ไปไก๋ ไปตางบกตางน้ำตางเฮือตางอากาศนะ ขอหื้อเดินตางแคล้วคลาดปลอดภัยนะ ตั้งอกตั้งใจ๋ นี่ตุ๊ลุงจะว่าคนเดียวเน่อ สูตรพญานกยูงทอง อุเตอะเป อุเตตะยัญจักขุมา เอกราชา หริสวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปะทะวิปะภาสัง ตะยะสะกุตตะวิหาเรมุทิวะสัง เย พรหมนาเวตะกุสัพพะธัมเม เตเมนะโม เตจะมังปะละยันตุ นะมะตุพุทธานัง นะมะตุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโสปะริตตัง กัตวาโมโรจาระติ เอสะนา อเปตะยัญจักขุมา เอกราชา หริสวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปะทะวิปะภาสัง ตะยะสะกุตตะวิหาเรมุรัตติง เย พรหมนาเวตะกุสัพพะธัมเม เตเมนะโม เตจะมังปะละยันตุ นะมะตุพุทธานัง นะมะตุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโสปะริตตัง กัตวาโมโรวาสะมะกะปะยิติ โมระปะริตตัง เอาแล้ว อันนี้สวดพญานกยูงทองเน่อศรัทธา ปุตเตอะเปนี่นะ เป๋นคาถาแคล้วคลาดเน่อ เป๋นคาถาแคล้วคลาดปลอดภัย ไปเหนือไปใต้ไปใก้ไปไก๋ พญานกยูงทองเปิ้นจะออกล่าหาเหยื่อเนี่ย เปิ้นจะต้องสวดอันเนี้ย บัดกิจบ่งนายพรานสักตือ เพราะหยัง เพราะว่าเปิ้นต้องบทสวดเนี่ย ตุ๊ลุงก็ขอต้องบทสวดนี้แผ่บุญไปหาญาติโยมตี้จะเดินตางไก๋ไปรถไปลาก็ดี ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ไปดีมาดีเน่อ โชคดีมีชัยนะ ตอนนี้ไปตุ๊ลุงก็จะได้สวดไหว้กุณโลมกั๋นเน่อนะ กุณโลม สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายขออาราธนายังคุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพธิ์ศพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสงฆ์เจ้า 14 คุณอาจารย์มี 10 คุณกรรมฐานมี 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณี คุณแม่นางธรณีมี 21 คุณน้ำคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณ 10 มี 21 คุณจตุปาสุทธศีลมี 27 คุณพระอรหันตาคือมรรคสี่ผลสี่นิพพานหนึ่งรวมเป็นเก้า คุณอาสาสะ ปัสสาสะนิสาวาอาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยะเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายเหล่านี้ จงมาเป็นสร้อยประดับสำหรับกาย อันผาเสริฐเมื่อผู้ข้าตังหลายได้เสี่ยงชีวิตในสังขารปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนา พระคุณเจ้าตังหลายจงมาเปิดประตูพระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแต่เตอ นิพพานะปัจจโย โหนตุโน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้วเอ้ย จบไปแถมอย่างหนึ่งแล้วเนาะ จบไปแถมอย่างหนึ่งแล้ว ตอนนี้ไปหยังแถมตุ ก็จะได้แผ่เมตตากั๋นแหเนาะ แผ่เมตตาหื้อกับสัมภาสัตว์ก่อนเด้อ แผ่เมตตาหื้อสัมภาสัตว์ แผ่เมตตาหื้อตั๋วเก่า ตั๋วเก่าเฮาก่อนกั๋นเนาะ แผ่ตั๋วเก่าเฮาก่อน ค่อยแผ่หื้อสัมภาสัตว์ อ้าว ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีฆา อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้แผ่เมตตาตัวเก่านะ ศรัทธาเนอะ ต่อไปแผ่หื้อสรรพสัตว์ทั้งหลายน้อยใหญ่ ตั้งแต่มดดำมดแดงหมดอะ ที่เฮาได้คบได้กินได้ยำได้นั้นน่ะ มันตายไปก็ดี ด้วยความตั้งใจของเฮา แผ่เมตตาเขาไว้เนอะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงมีความสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว ว่าไทยปักกบทำกำหนึ่งก่อนลงเนอะ เอาเป็นกำไทยทำกำหนึ่งเกิน เป็นกำกลอนไว้นี้นะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกทั่วหน้า เทพารักษ์จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ เอาแหละ จบไปแถมอย่างหนึ่งแล้วเนาะ ศรัทธาเนาะ ต่อไปนี่ก็ยังแถมตุ ต่อไปก็มีแถมอยู่ เมื่อว่าแผ่เมตตาอย่างแล้วเป็นกิจกรรม ต่อนี้ไปเฮาก็จะได้อิตังยังกินจิอะเนอ ศรัทธาเนอ อิตังยังกินจิรวมกัน แล้วก็จะได้วันตาน้อย วันตาหลวงเป็นลำดับต่อไปสุดท้าย อ้าว พร้อมกันไปเลย อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สตา โหนตุ สัพพสัตว์ สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ Sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuñcantu. Sabbe nakkhattā sukhitā hontu dukkhā pamuñcantu. Sabbe devā sukhitā hontu dukkhā pamuñcantu. Sabbe ācariyupajjhāyā sukhitā hontu dukkhā pamuñcantu. Sabbasampattiyo samijjhantu vo. มันจะเหมือนกันนะหลวงนะ ผิดกันไปหน่อยหนึ่งสำหรับเชียงใหม่ละปูนนะ เอาต่อไปเฮาวันลาพระเจ้านะ วันตาหลวงก่อนเนาะ Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme sabba ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. อันนี้เป็นวันตาหลวงเนอะ ศรัทธาเนอะ ต่อไปวันตาน้อย ตุ๊ลุงทาพร้อมครูบามหาเถระด้วยกันเนอะ หมอบลงไปเนาะ Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ. Sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. สาธุ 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 คนเรามีกรรมเหมือนคำพุทธภาษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปตามบาปกรรมสร้างมา เกิดมาเป็นคนบ้างมีบ้างจนเป็นธรรมดา เหมือนเป็นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ผลที่เชิงตะกอน เหลือตัวล่อนจ้อน ที่หลับที่นอนเหมือนกันคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปตามล้าง คิดสร้างแต่บุญเป็นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยการกินโกง แม้นตายเข้าโลง บาปกรรมเพราะโกงติดตามเรื่อยไป ถึงเป็นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมตามทัน เห็นกันด้วยตาก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกัน ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่งเนาะ นั่งมึนลำไปก็กัดหลังกัดแหล่ เจ็บหลังเจ็บแอว ก็ยกย้ายค่ายตีนะ เตียวไปเตียวมา ยืดเส้นยืดสายทำธุระส่วนตัว แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ขณะนี้เป๋นเวลาอยู่ตี 4 กับ 7 นาทีแล้วเน่อ ศรัทธาญาติโยมตังหลาย 4 โมงกับ 7 นาทีนะ บางต้านบางคนก็ลุกมาแล้ว นึ่งข้าวเป่าไฟ ทำหุงหาอาหาร ทำสำรับกับข้าว บางพ่องก็จะไปเยียะก๋านทำงาน แต่วันนี้เป๋นวันเสาร์ เป๋นวันหยุดราชก๋านเนาะ เปิ้นเป๋นครูบาอาจ๋ารย์ก้า โฮงฮำโฮงเฮียนเปิ้นก็ปิดนี่นะ แต่ว่าหมู่เฮารากหญ้านี่ บกดินสินตอนี่มีวันหยุดเนาะ ไปกั๋นตึงวันตึงวันนี่นะ เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อเน่อ สำหรับวันนี้นี่ ศรัทธาญาติโยมตังหลาย ก็แสดงความเสียใจ๋กับครอบครัวของป้อหลวงหนานตวยเนาะ ป้อหลวงหนาน อาคม เตจนา เปิ้นอยู่บ้านตุงท่อ ตำบลสองแคว อำเภอดอยหล่อ เป๋นตี้ฮู้จักมักคุ้นกับศรัทธาทั่วไป เปิ้นจัดรายก๋านเป๋นดีเจตวยเนาะ เปิ้นก็จัดรายก๋านตั้งแต่ 10 โมงเถิงเตี้ยงคืนนะ คืนนั้น ลองคืนตี้เปิ้นจะเสียนั่นนะ ตุ๊ลุงยังฟังเปิ้นว่าจัดรายก๋านนะ แต่ฟังบ่จบสักกำ แล้วก็คืนวันตี้เปิ้นจะเสียนั่นนี่ อันนี้น้องเจเจเนาะ โทรอู้ตุ๊ลุง เปิ้นบอกว่า เปิ้นโทรมาหาผมเนี่ย ตุ๊ลุงเนี่ย เปิ้นโทรหาว่า เฮ้อ ว่าเจ อันเปิดเพลงหื้อหลวงหนานตวยเน่อ ลุงหนานเนี่ย เปิ้นฉาลุงหนาน แล้วลุงหนานเมื่อไหนน่ะ ลุงหนานบ่สบายเอ้ยว่ะ แล้วก็ไปโฮงยาคืนนั้นน่ะ เปิ้นเสี้ยงบุญไปเวลาเตี้ยงเนี่ยกะ เตี้ยงคืนนี่นะ ต๋ามเนี่ยในไลน์ ฉะนั้นก็ ป้อหลวงหนานนี่เปิ้นเป๋นมัคนายกของวัดตุงท่อตวย แล้วก็เปิ้นแต่งเพลงหลายเพลงกะ โดยเฉพาะก็เพลงนำรายก๋านตุ๊ลุงเนี่ยนะ โลกล้วนเนี่ย เปิ้นว่าสารธรรม สังขารธรรมเนี่ยนะ ฟังก็บ่เบื่อบ่กายเนาะ บางคนก็ว่าใค่หันโตแต๊เน่อ อันคนตี้เปิ้นฮ้องเพลงนี้นะ มีสองเพลงดอก เพลงนำรายก๋านตุ๊ลุง โลกล้วนเพลงนึ่ง แล้วก็แถมเพลงนึ่ง ตำนานวัดพระธาตุดอยน้อย จื้อเปิ้นนะ อันนี้ก็ขับร้องแต่งเองฮ้องเองจากอาจ๋ารย์โหน่งนะ เปิ้นเป๋นตุ๊เจ้าก็ละ เปิ้นอยู่วัดพระธาตุดอยสุเทพปู้น อภิญญาเนาะ ฮ้องหลายๆ เพลง เพลงธรรมะเนาะ อันนั้นวันนี้ตุ๊ลุงก็หยิบยกเอาธรรมเตสนาแถมนึ่งผูก อันนี้เป๋นธรรมบรรยายเน่อ หมู่เฮาเจ้าข้าตังหลายเนาะ เฮาก็รวมน้ำจิตน้ำใจ๋เป๋นนึ่งเดียว อุทิศแผ่กุศลหื้อกับวิญญาณ ดวงวิญญาณอันบริสุทธิ์ของป้อหลวงอาคม เตจนาเนาะ อันนี้เปิ้นเป๋นคนบันเทิงเหมือนกั๋นนะ ผู้นักจัดรายก๋านอาวุโสนี่นะ วันนี้ตุ๊ลุงก็จะเตธรรมอุทิศบุญกุศลหื้อเปิ้นเนาะ ตึงหมู่เฮาเจ้าข้าตังหลาย ในธรรมมหาภัยในวัฏฏะนี่ เปิ้นว่าภัยในมรณะเนี่ยมันก็ใก้โตเฮาไปนะ แล้วก็น้องเจเจว่า วันคืนนั้นเปิ้นจัดสั่งลาตุ๊ลุง ว่าเปิ้นจัดสั่งลา ว่าคืนสุดท้าย คืนรองตี้เปิ้นจะเสียนั่นน่ะ จัดสั่งลาเป๋นวันสุดท้าย เอาละเน่อ ตุ๊ลุงจะว่าธรรมเน่อ ธรรมบรรยายเนาะ มหาภัยในวัฏฏะ วัฏฏะสงสารนี่กะ ตั้งนะโมไว้ก่อนเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ รักขะยา นาคะตัง ภะยัง ติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้น้อมนำมายังสาระคติธรรมกำสอน ขององค์บวรสัมมาสัมพุทธเจ้า มาจี้แจ้งแสดงธรรมเตสนา เปื้อหื้อจิตใจ๋หูต๋าสว่างไสว เกิดความเข้าใจ๋ และเกิดสติปัญญา แก่บรรดาอุบาสกอุบาสิกา ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ตี้ได้ปากั๋นสดับฮับฟัง แล้วก็มาโฮมทำบุญอุทิศ นอกจากจะได้ปบปะสังสรรค์กับญาติมิตรแล้ว ก็ยังจะได้ข้อคิดในสาระธรรมกำสอน นำไปกึ๊ดไปปฏิบัติ ฮู้สัจธรรมความจริงของจีวิตเนาะ หายจากความมืดมิด โมหะความหลงใหล ของก๋านอนุเคราะห์เอื้อเฟื้อเผื่อแผ่เอื้ออาทรจ้วยเหลือซึ่งกั๋นและกั๋น ก็เป๋นบุญเกิดขึ้นในจิตในใจ๋ ฮู้ว่าสิ่งไหนเป๋นบุญเป๋นบาป ควรละควรเว้น ฮู้เหตุแห่งความตุ๊กข์ เหตุแห่งความสุข เรียกว่ากุศลคือความฉลาด วันนี้ขณะนี้ อันมีเจ้าภาพหมู่เฮาเจ้าข้าตังหลาย เป๋นเก๊าเป๋นประธานพร้อมโดยวงศ์วาน คณะญาติ วงศาคณะญาติตังหลาย แล้วก็ป้อแม่ปี้น้องตี้ได้โฮมทำบุญ เฮาจักอุทิศแผ่กุศลไปหาผู้ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า จึงได้นิมนต์พระสงฆ์มาเตสน์มาเตสนา แล้วก็สวดอภิธรรมประจ๋ำทุกค่ำคืนนะ อันเป๋นพิธีกรรมของจาวพุทธ จะละเว้นเหียบ่ได้ ก็จะยากดีมีจ๋นจะใดก็ต๋าม มนุษย์ปุถุชนคนเฮาทุกๆ คน ต่างก็ปรารถนาความสุข ทั้งมีจีวิตอยู่โลกนี้ ในโลก แล้วก็ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า ก๋านตี้เฮาพลัดพรากจากกั๋นก็จะมีความโศกาอาลัยนะ กั๋วจิตวิญญาณของเปิ้นเนี่ยไปหลงใหลกระตำลำบาก ป้อแม่ปี้น้อง หรือว่าเป๋นผัวเป๋นเมีย ลูกเต้าเหล่าหลานเหลน ก็บ่มีอะหยังนะตี้จะดีเลิศประเสริฐไปกว่าก๋านทำบุญอุทิศส่วนบุญส่วนกุศลไปหื้อ แล้วก็จะมอบอันทรัพย์สินสมบัติสิ่งของหยังต่างๆ เป๋นแก้วแหวนเงินทอง ไฮ่นาสาโท ก็เอาไปตวยก็บ่ได้นะ เอาไปตวยก็บ่ได้ ศรัทธา ถึงจะเอาไปก็ไร้ประโยชน์นะ ถึงเอาไปได้ก็ไร้ประโยชน์ ในปรโลกนอกจากบุญกุศลเต้าอั้นเน่อ ดังบาลีตี้เปิ้นรับรองไว้ว่า ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง ซึ่งก็แปลความว่าบุญตังหลายย่อมเป๋นตี้ปึ้งของสัตว์โลก ทั้งในโลกนี้แล้วก็โลกหน้าเน่อ ป้อออกแม่ออกศรัทธาต้านสาธุชนผู้ฟังตังหลายทุกท่าน เมื่อเฮาฮู้สัจธรรมความจริงอย่างนี้แล้ว ควรรีบประกอบกรรมดี ทำดีโดยก๋าย วาจา แล้วก็ใจ๋ อย่าอยู่โดยความประมาทขาดสติ เพราะทุกสิ่งตกอยู่ในวัฏจักรเน่อ ยิ่งโลกในปัจจุบันนี่ปู๋จากั๋นโดยวัตถุ แล้วก็ห่างเหินจากวัตถุธรรม จริยธรรม ทุกคนทุกท่าน เมื่อมืนต๋าออกมาเกิดมาในโลกนี้แล้วนะ ก็ต้องผจญทนทุกข์นานานับประก๋านเน่อ ตี้ปรากฏหื้อเฮาฮู้เฮาหันในโลกปัจจุบันนะ สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้ทรงตรัสไว้ว่า ชาติปิ ทุกขา ก๋านเกิดก็เป๋นตุ๊กข์ ชราปิ ทุกขา ก๋านแก่เฒ่ามาก็เป๋นตุ๊กข์ พยาธิปิ ทุกขา ก๋านเจ็บป่วยเมื่อยไข้ก็เป๋นตุ๊กข์เน่อ มรณัมปิ ทุกขา แม้แต่ว่าก๋านต๋ายก็เป๋นตุ๊กข์นะ สมดังพุทธภาษิตกล่าวไว้ว่า สัพเพ สังขารา ทุกขา สังขารตังหลายนี่เป๋นตุ๊กข์เน่อ ศรัทธา เป๋นตุ๊กข์อย่างแน่นอน ก๋านเกิดมาเป๋นมนุษย์นี่เหมือนตกอยู่ในท่ามกลางมหาสมุทรอันกว้างใหญ่ไพศาลแต๊ๆ ล้อมรอบไปด้วยอันตรายเน่อ แล้วก็ภัยพิบัติพร้อมตี้จะต๋ายทุกนาที ภัยจากสัตว์ร้ายพ่องก้าทุกชนิดนะ ภัยจากคลื่นทะเล คลื่น เปิ้นว่าคลื่นธรรมชาติ สึนามิ อี้วะ ภัยจากเกิดเป๋นมนุษย์นี่นะ เกิดมาเป๋นมนุษย์เรียกว่าชาติภัยนะ ภัยจากความแก่เฒ่า เรียกว่ามรณะภัย ภัยเกิดจากความเจ็บป่วย เจ็บป่วยเมื่อยไข้ตังหลายเปิ้นเรียกว่าพยาธิภัย ภัยจากความต๋ายเปิ้นเรียกว่ามรณะภัย ภัยตังหลายตี้กล่าวมานี้บ่มีอำนาจฤทธิ์ อิทธิฤทธีอันใด ยศถาบรรดาศักดิ์ก็ต๋าม จะเป๋นเศรษฐียากดีมีจน มีสัก แม้สักคนเดียวตี้จะหลบหลีกป๊นไปได้นะ นอกจากนั้นแล้วก็ยังมีภัยในสังคมมนุษย์เฮานี่แถมอยู่ตวยรวมกั๋นนี่นะ เบียดเบียนกั๋น ห้ำหั่นประหัตประหารสิ่งดีสิ่งเด่นกั๋นนี่นะ จองล้างจองผลาญพยาบาทปองร้ายกั๋น ขาดหลักศาสนา ขาดศีลขาดธรรมว่ะ ขาดเมตตาธรรมและมนุษยธรรม ไร้สติปัญญา เข้าลักษณะตี้ว่า ตานอกแจ้งใส ตาในมืดบอด นี่ หื้อสังคมประเทศชาติเดือดฮ้อน โผฆ่าแม่ แม่ฆ่าโผ ลูกฆ่าปอ ปอฆ่าลูก ปอแม่เอี้ยเหมือนกั๋นซะนะ บ้านเมืองนี่เหมือนกับบ้านป่าเมืองเถื่อนนี่ว่าดู บ่มี ก็มีหื้อฮู้หื้อหันในปัจจุบันนะ ศรัทธาญาติโยม ภัยตี้เกิดจากธรรมชาติก็มีหลายอย่าง อุทกภัยก็ภัยจากน้ำท่วมเนี่ย ตึงมื้อตึงวันนี่นะ ศรัทธาญาติโยม ฝนตกน้ำมาหนักก็น้ำท่วม ธรรมะเป๋นตุ๊กข์กับน้ำท่วม น้ำท่วมน้ำนองได้รับความวิบัติทุกขเวทนา ทวาตภัยก็ภัยจากลมปัดลมแฮง ลมปัดอย่างรุนแรงนะ เอาไม้หักหลักกูดก้านี่ก็เวลามันเป่ามันพัดไม้นะ มันหลิ้นโฮงเฮนปิ้นหลังปิ้นหลัง หลิ้นวิหาร หลิ้นวัด หลิ้นวา บ้านจองหอเฮือนปี้น้องทะลุปุปัง โดยลมพายุเรียกว่าวาตภัยเนี่ย อภัยจากลมเนาะ แล้วก็ทำหื้ออาคารบ้านเรือนระเนระนาดเหมือนกั๋นเน่อ และปัตภีภัยนี่เราภัยจากสังแผ่นดินไหวแถมแล้ว แผ่นดินไหวต๋ายกั๋นเป๋นร้อยเป๋นปัน แล้วก็ภัยตี้สำคัญตี้คนเฮาลืมนึกคิดไป หรือว่าประมาทขาดสตินะ คือภัยจากบาปกรรมตี้ได้สั่งสมไว้ คอยจังหวะโอกาสติดต๋ามสนองเน่อ ข้ามภพข้ามจาติ เกยข่มเหงรังแกเบียดเบียนสัตว์ ก็จะเกิดเจ็บป่วยเมื่อยไข้อยู่เสมอเน่อ นี่ เกยจุ เกยหลอก เกยลายหลอกเปิ้น โลงเปิ้น หื้อเปิ้นตกเบ้เสของ เสข้าวเสของ ก็จะเป๋นคนง่าวคนใบ้วะนะ ความจ๋ำเสื่อมก้า ประสาทอ่อน สติปัญญาบ่สมประกอบอี้นะ ผลกรรมดังกล่าวมานี่คือภัยตังหลายเหล่านี้ เมื่อเฮาเกิดมาแล้วก็ต้องต๋าย แล้วก็เกิดเนี่ย ต๋ายเกิด ต๋ายเกิด จะหลบหลีกลี้หนีบ่ป๊น จ๋ำเป๋นจะต้องเวียนว่ายอยู่ในสังสารทุกข์ ทนทุกข์ทรมานอยู่ในท่ามกลางภัย เนื่องจากถูกเจิกสี่สิ้น เอาละ มีเจิกเท่าเลย มีเจิกสี่สิ้น ผูกมัดนะไว้ เรียกว่าโยคะเนี่ย โยคะ โยคะที่หนึ่ง หนึ่ง กามโยคะ กาโมคะ กาโมคะเนี่ย ข้อที่หนึ่งนะ ความหมกมุ่นปอใจ๋ในกามคุณ หลงใหลในรูปเสียงกลิ่นรสสัมผัส ความฮัก ความใคร่ ความสวย ความงาม ทั้งส่วนนามธรรมแล้วก็รูปธรรม นี่ข้อที่หนึ่งนะ ต่อไปข้อที่สองเปิ้นว่า ภาโวคะ ภาโวคะนี่ก็คือติดอยู่ในภพอะ อยากอยู่เป็นนะ อยากอยู่ อยากเป็น อยากได้ อยากได้ อยากมี อยากเป็นเนี่ยกะ อยากได้ ใคร่ได้อันนั้น อยากได้อันนี้เนี่ย บ่อยากเป็นอันนั้น บ่อยากเป็นอันนี้ อย่างนั้น มี อันนี้เป็นอย่างอี้เนอะ ข้อที่สองนี่นะ ต่อไปข้อที่สาม หิตโถคะ หิตโถคะนี่นะ ความหันผิดจากทำนองคลองธรรม เช่น กุณปอกุณแม่บ่มี ปอแม่บ่มี กุณบาปบ่มี กุณบ่มี นะ ถูกอวิชชา ความมืดมิด จุนมามืดบอดนะ ปิดหน้าปิดตา อวิชชานี่แปลว่าความไม่รู้ บ่ฮู้อันใดดีอันใดชั่ว ควรละควรเว้น เนี่ย อันนี้ข้อที่สามนะ ปอแม่มีกุณว่าอันนี้นี่นะ เกิดมาเนี่ยว่า เรียกว่าบ่ฮู้กุณ บ่มีความกตัญญู ต่อไปข้อที่สี่ อวิชโชคะนี่ อวิชโชคะนี่บ่ฮู้แจ้งในธรรมะเด้อ บ่ฮู้แจ้งในธรรมะคำสอน บ่ฮู้มรรค มรรคก็แปลว่าหนตางเนาะ บ่ฮู้มรรคหนตางเดิน ว่าตี้ไหนเป๋นหลุมเป๋นบ่อ ตี้ไหนโล่งกว้างขวาง ตี้ไหนโล่งกว้างขวาง บ่ฮู้อริยสัจสี่ หนตางเป๋นตุ๊กข์นะ หนตางเป๋นตุ๊กข์ก็เปรียบเสมือนคนตี้เปิ้นตาบอดเดินตางไป หรือว่าคนตี้ตาดี แต่โง่เขลาสติ โง่เขลาขาดสติปัญญามืดบอดเนี่ย ฉะนั้นบรรดาปอออกแม่ออกศรัทธาต้านสาธุชนต้านผู้ฟังตังหลาย เมื่อยังบ่ถึงกาลเวลาแห่งความตายมาถึง เตอก็บ่ควรตี้จะประมาทะ คือบ่ประมาทเด้อ หมั่นทำบุญทำกุศล ฮักษาศีล เจริญเมตตาภาวนาไปใจ้ๆ หมั่นฮักษาธรรมะ หมั่นศึกษาธรรมะ ฟังนำฟังธรรมนำไปประพฤติปฏิบัติ ก็จะก่อหื้อเกิดแสงสว่างแห่งปัญญาเด้อ นำปาจีวิตเฮาไปสู่ความสุข ป๊นจากตุ๊กข์ ดังตี้ตุ๊ลุงได้แสดงมานะ ก็ขอหื้อศรัทธาต้านสาธุชนต้านผู้ฟังตังหลาย ปราศจากโรคภัยไข้เจ็บ มีอายุวัฒนาทุกคนทุกท่าน แสดงพระธรรมเทศนามาเรื่องมหาภัยในวัฏฏะมาก็ปอสมควรแก่กาลเวลา ก็จะขอสมมุติยุติลงปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมมหาภัยในวัฏฏะ เป๋นธรรมบรรยายเด้อ แล้วก็มันเป๋นธรรมก้อมฉบับใส่ถุงยาม นำมาเสนอเนาะ แล้วก็เตสน์น้ำเตสน์ธรรมหมู่เฮาเจ้าข้าตังหลาย คืนสีขาว บ่ใจ้คืนสีขาวก็ต๋ามนะ โทรไป เฮาก็ตั้งอกตั้งใจ๋เนาะ เปื้อว่าจะได้อุทิศบุญกุศลในธรรมสวนามัย ติดต๋ามไปตวยหาจิตตะดวงวิญญาณของปอหลวงอาคม เตจนา ปอหลวงหนานนี่ ตี้เปิ้นได้ถึงแก่เสียชีวิตไป ก็ขอศรัทธาตังหลายเอาปอนนี่ก่อนเนาะ เอาปอน อุทิศบุญกุศลไปหื้อปอหลวงหนานเกินเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อายัญจะโข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สะถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว คนตุ๊กข์คนจ๋น คนดีคนฮ้าย ก็ต๋ายมอดไหม้เป๋นดิน แม้แต่ตุ๊เจ้าผู้ตี้ทรงศีล ยังดับจีวินนอนต๋ายคว่ำหน้า จะหวังเอาสัง ป้อลุงแม่ป้า แผ่นพสุธายังม้าง บ่าหินบ่าผา ก้อนเต้าโฮจ๊าง ยังฮูดแตกอ้าเป๋นฮอย หิหาไปเต๊อะ บ่ต้องไปคอย เงินก๋องเต้าดอย เอาไปบ่ได้ เอาไปบ่ได้ นี่ ศรัทธาญาติโยมเนาะ เป๋นคติธรรมเน่อ หื้อศรัทธาได้ฟังกั๋นนะเนาะ ศรัทธาเนาะ อันเนี้ย จาติ ชรา พยาธิ มรณะ เกิดแก่เจ็บต๋าย มันเป๋นเรื่องของกฎแห่งธรรมชาติ เกิดมาแล้วก็ต้องต๋าย เกิดเต้าใดก็ต๋ายเต้าอั้น ใผจะล่วงป๊นความต๋ายไปตึงบ่ได้ ศรัทธา นะ อันความตายชายนารีนั้นหนีไม่พ้น จะมีจนก็ต้องตายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้าช้าหรือเร็ว เนี่ย บ่จ๊าก็โวย ศรัทธา หันกั๋นหลาดๆ แต๊ๆ อี้นะ เวลาจะไปก็ไปงอบแงบกำเดียว อย่างป้อหลวงหนานนี่บุญเปิ้นนักกะเนาะ คืนรองสุดท้ายเนี่ย เปิ้นยังจัดรายก๋านอำลาอ่ะ น้องเจเจว่านะ คืนตี้เปิ้นจะเสี้ยงบุญโทรมาหาเจเจ อันเปิดเพลงบ่าเก่าหื้อหลวงหนานแล้วเน่อ หลวงหนานบ่สบายอ่ะ เปิ้นก็ปาไปโฮงยุกโฮงยา เวลาเต็งเปิ้นก็ จีวิตก็เล็งออกจากสังขารไปเนาะ เป๋นธรรมดาเน่อ ศรัทธาเน่อ เมื่อเฮาต๋ายไปแล้วบ่ได้หยังไปตวยสักอย่าง เข้าของเงินคำสัมปัตติก็บ่ได้ มีสองอย่างติดตวยห้อยต๋ามเฮาไป คือบาปกับบุญเนี่ย เปิ้นถึงว่า สี่คนหาม สามคนแห่ หนึ่งคนนั่งแคร่ สองคนปาไปเนาะ หนึ่งคนปาไปก้า ตุ๊ลุงก็ลืมไป อู้เถิงว่าประวัติของป้อหลวงหนานอาคมนี่ก็คร่าวๆ เนาะ แต่ก่อนนี่เปิ้นก็เป๋นสวาตุ๊เจ้านะ ไปอยู่ตังกรุงเทพฯ ปู้นนะ เฮียนศึกษาจ๋นได้ปริญญา 7 ประโยคกั๋นเน่อ ถ้าบ่สิกอี้นะ โดดได้เป๋นเจ้าคุณหมดน่ะนะ แล้วเปิ้นสึกหาลาเพศมาก็มาอยู่บ้านเกิดเมืองหลังเปิ้นเนาะ เกยเข้าในวงก๋านบันเทิงกับป้อหลวงลุงใจ๋ก่อน วงการันตีนี่เนาะ ก่อนนี้เปิ้นเป๋นจ้างซอเก่าเหมือนกั๋นนะ แล้วก็มีครอบมีครัวก็ได้ฮับความไว้วางใจ๋ เป๋นป้อหลวงแถมเนาะ ก็หลายสมัยอยู่กั๋นเนาะ หลังจากนั้นก็มาสู่วงก๋านวิทยุเนี่ยก่ะ ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม เปิ้นก็จักจวนมาเข้ารายก๋าน โอ้ เปิ้นเข้ารายก๋านเมินก่ะ เฝ้าวิทยุอยู่นี่นั้นแล้ว ศรัทธา ก่อนนี้เปิ้นแม่ข่ายใหญ่อยู่บุญวัดพระธาตุดอยน้อยไปเนาะ เปิ้นก็มาจัดรายก๋านน่ะ ลุกมาเจ๊าก็มา รถมาสด้าเก่านั่นนะ มาสด้าน้อยนั่นน่ะ เปิ้นเอามาจอดไว้ตี้หุมเนี่ย จอดไว้ตี้หุมเนี่ย แล้วเปิ้นก็ มาจัดรายก๋าน เมื่อคืนปู้นก่อเน่อ เปิ้นจะปิ๊กนะ อยู่วันค่ำวันค่ำอะ ตุ๊ลุงก็เอาข้าวเอาน้ำมาหื้อเปิ้นพ่อง โอ้ ยินดีกับตุ๊ลุงอะเน่อ เปิ้นก็ว่า แล้วจุนว่าเปิ้นก็แต่งเพลงประจ๋ำคืนเอาแถม จัดรายก๋านแถมเดิ็กแหนเดิ็กอะ ตั้งแต่ 10 โมงเถิงเตี้ยงคืนเนี่ย ศรัทธา ก็ขอดวงวิญญาณอันบริสุทธิ์ของป้อหลวงอาคม เตจนาเนาะ สู่สวรรค์เน่อ ภพตี้ท่านชอบกั๋นต่อไปเนาะ มีบทแถมบทนึ่งนา ก็เดี๋ยวก่อนเน่อ ตุ๊ลุงจะเซาะหา ซึ่งก็แม่ครูลาวัลย์ กุยคำนี่ เปิ้นได้ลิขิตเขียนไว้นะ เป๋นกำกลอนหรือว่าร้อยแก้วร้อยกลองเนี่ยนะ จะมีตี้ไหนอยู่นะ ตุ๊ลุงก็ได้อ่านอยู่นะ ก็จะเซาะไป ฉะนั้นศรัทธาญาติโยมตังหลายเนาะ อันนี้ก็จะอู้เถิงว่า ป้อหลวงหนานนี่เปิ้นก็จะกิ๋นตานหาเนาะ ในวันปู๊น เปิ้นเอาไว้หลายคืนอยู่ เดี๋ยวนี้อันเอาของต้านพระครูก่อนเนาะ เปิ้นก็ขอแจ้งก๋ำหนดก๋านบำเพ็ญกุศลศพ แล้วก็ก๋ำหนดก๋านฌาปนกิจศพ ป้อหลวงอาคม เตจนา อดีตผู้ใหญ่บ้านหมู่ที่ 2 ตำบลสองแคว อดีตมัคนายก งานพระราชพิธีอำเภอนะ เปิ้นเป๋นปู่จ๋ารย์ประจ๋ำอำเภอกั๋นนะ ศรัทธา บ่ใจ้ธรรมดาเน่อ เวลาเปิ้นมีงานเนาะ พระราชพิธีหยังต่างๆ เนี่ย ป้อหลวงหนานเนี่ย เปิ้นเปริญธรรม 7 กั๋นโด ก็ในระหว่างวันตี้ 24 เถิง 29 เน่อ เมื่อคืนนี้นะ 24 เถิง 29 กรกฎาคม 68 เวลา 2 ทุ่ม 20 นาฬิกา ก็จะมีพิธีตางศาสนา สวดอภิธรรม ณ ตี้บ้านทุ่งท้อ หมู่ตี้ 2 ตำบลสองแควนะ แล้วก็เปิ้นจะมีวันตี้ 30 เน่อ วันตี้ 30 กรกฎาคม 68 ในเวลา 10 โมงนี่ก็เปิ้นจะทำพิธีตางศาสนาเน่อ เวลา 12.00 น. เตี้ยงวันนี่ก็พิธีฌาปนกิจศพ ณ สุสานบ้านสามหลัง หมู่ 8 ตำบลสองแควเน่อ ขอนิมนต์ครูบาอาจ๋ารย์ แล้วก็กลุ่มคลื่นสีขาว ตี้เคารพนับถือในลุงหนานนะ ไปร่วมแสดงความเสียใจ๋กับเจ้าภาพ แล้วก็ไว้อาลัยแด่ผู้ต๋าย ในวันอังคารตี้ 29 เน่อ กรกฎาคม 2568 เวลา 15.00 น. ก็คือบ่าย 3 เน่อ ณ ตี้บ้านทุ่งท้อ ซอยเข้าหน้าวัดทุ่งท้อเน่อ อันนี้ก็ประธานคลื่นสีขาว ต้านพระครูอภิวัฒนวิกรมเนาะ เปิ้นได้แจ้งบอกมาเนาะ ก็ศรัทธาอันตางครูบาอาจ๋ารย์เฮาเน่อ ครูบาอาจ๋ารย์เฮาก็ขอได้อันไปร่วมตวยกั๋นเน่อ ไปร่วมเป๋นเจ้าภาพร่วมกั๋นนะ ตี้อาจ๋ารย์ได้ประกาศมาเนาะ ซึ่งก็อันนี้นี่ แม่ครูลาวัลย์ กุยคำนี่ เปิ้นเป๋นผู้ตี้แต่งกลอนกำสังกาเก่งเน่อ อันนี้ตุ๊ลุงก็จะอ่านหื้อฟังเน่อ ศรัทธา เปิ้นลิขิตขีดเขียนมานี่นะ จะเป๋นกำร้อยแก้วกาหา ในลองว่าไทยผ่อเนาะ แสนสลดหดหู่เมื่อคืนวาน พ่อหนานดีเจคลื่นเครือสีขาว คลื่นเครือข่ายสีขาว สะดุ้งใจยิ่งนักทราบข่าวคราว อายุท่านราว เบ็ดเสร็จ 70 กว่าปีนะ มัน 70 เต้าใดบ่ฮู้เต๊อะนะ 24 กรกฎามาจากไป แสนอาลัยทุกข์ครองหมองหม่นสี คงเหลือไว้ เดี๋ยวก่อนเนอะ คงเหลือไว้แต่คุณงามและความดี ผลงานที่สร้างไว้อเนกอนันต์ หวนรำลึกถึงวานที่ผ่านพลันใช่ไหมเนี่ย ดวงกมลชื่นสรวงเป็นแม่นมั่น มากมายด้วยความเมตตาสารพัน ผู้สร้างสรรค์สิ่งดีล้นแต่ต้นมา ท่านบันทึกเสียงเพลงเพลินไพเราะ ฟังเสนาะเพราะดีเป็นนักหนาเนี่ย เพราะดีเป็นนักหนานะ เปิ้นแต่งเพลงได้ดอก ชื่อเพลงโลกนี้ล้วนอนิจจังอนัตตา จำติดตราตรึงใจสุขสงบเย็น อีกวัดวามาเป็นมรรคนายก เปิ้นปิ้นจานด้วย ด้วยจิตตกเต็มใจไม่ว่างเว้น ศาสนกิจร่วมด้วยช่วยเช้าเย็น เฝ้าบำเพ็ญศีลภาวนาทาน ตั้งแต่นี้คง เดี๋ยวก่อนเนอะ เปิ้นมีเพิ่มเติมนะ เดี๋ยวก่อนเนอะ เดี๋ยวก่อนเนอะ ต่อแต่นี้คงไม่มีพ่อหนานแล้ว เสียงเจ้ยแจ้วเพลงธรรมนำขับขาน พระนักเทศน์เปิดเพลงออกในรายการ ใจสถานทุกสิ่งล้วนอนัตตา น้ำใจพ่อดีเลิศประเสริฐล้น ลูกหลานทุกคนก้มกราบเหลือเกศา ด้วยรักผูกพันหมั่นกตัญญู เป็นแบบอย่างภูมิปัญญามายาวไกล งานบุญบ้านวัดวามาช่วยหมด มิเคยงดงานประเพณีทั้งไกลใกล้ งานดำเนิน เดินนานบานตะไทย จนใครๆ ต่างชมชื่นนิยมดี ต่างชื่นชมนิยมดี ขออำนาจคุณความดีชี้ส่งผล ความทุกข์ทนห่างหายกลายสุขี จุติยังสวรรค์นิมารดี อิ่มเปรม อิ่มเอมปรี อิ่มเปรมปรีดี ไปชั่วนิรันดร์กาลเทอญ สุมาเด้อ มันก็อ่านผิดพลาดไป ตุ๊ลุงก็เอากลอนเปิ้นมาลุไว้กัน อันนี้ก็ของแม่ครูลาวัลย์เนอะ ปูน กุยคำ เปิ้นจากเมืองจีนเนอะ ลิขิตขีดเขียน ขอบคุณแม่ครูนักๆ เนอะ อันนี้เป๋นกำหนดการเนอะ อนิจจา วัฏสังขารา อุปปาทวายธัมมิโน อุปปาจิตวา นิรุชฌันติ เตสัง วูปสโม สุโข พ่อหนานอาคม เตจนา เนาะ มีเปิ้นก็จะมีการบำเพ็ญกุศล ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านตุงท่อปู้นเนอะ แล้วก็ในวันตี้ 30 เนอะ ศรัทธาเนอะ 30 นี่เปิ้นจะเคลื่อนศพสู่สุสานบ้านสำหลังกั๋นเป๋นลำดับต่อไป แล้วก็ตั้งคืนสีขาวเฮาจะไปแลงวันตี้ 29 เนอะ เวลา 15 นาฬิกา บ่าย 3 โมงก็มาต่อมกั๋นเนอะ มาต่อมกั๋นนะ ศรัทธาญาติโยม เฮาจะได้ไปรวมเป๋นเจ้าภาพ แล้วก็รวมจูงศพ มันจะจูงนั่นแหละ อันวันนั้นเป๋นวันนั้นคืนสุดท้ายกะ แต่ว่าเฮาไปแลง เพราะไปเมื่อคืนนี่มันจะแออัดอะ อาจารย์พระครูอภิวัฒนวิกรมว่าเมื่อคืนนี่คนจะนัก เฮาก็ไปตั้งมาบ่าย 3 เนี่ยนะ 15 นาฬิกา ไปจุกั๋นเนอะ ไปจุกั๋นบ้านหลวงหนานเนาะ อาจจะมีน้ำจิตน้ำใจ๋ไว้อาลัย ใส่ปัจจัยใส่ซอง แต่ครูบาอาจารย์ก็เอาผ้าไตรไป เอาผ้าไตรไปเนาะ เฮาจะไปบันทึกภาพถ่ายรูปกั๋นนะ โดยเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมนะ เป๋นเก๊าเป๋นประธาน ครูบาอาจารย์ก็ไปพร้อมไปรวมกั๋นเนอะ ความจริงนี่เปิ้นก็ฮู้ในไลน์ละ เปิ้นส่งไปตางในไลน์ก็ฮู้พร้อมกั๋นหมด ตุ๊ลุงก็เลยมาประกาศหื้อฮับทราบกั๋นนำกำเนาะ ศรัทธาญาติโยมตังหลาย ก็นำเอานี่มาทำกำนี่ ถ้าดำเต้นว่าเนาะ มันพอเวลามันหนีบมาเนี่ย แล้วก็ศรัทธาญาติโยม ก็เดี๋ยวตุ๊ลุงก็อันจะขอประกาศข่าวสารงานบุญสักหน่อยเนอะ หื้อตังพี่น้องศรัทธาปูน วัดบรรพตสถิตนี่เปิ้นจะมีงานเนาะ ศรัทธาเนาะ เปิ้นจะมีงานในวันตี้เนี่ยกะ วันตี้ 29 วันพุธนี่ละกั๋นเนอะ ศรัทธาเนอะ วันพุธนี่ละนะ เปิ้นจะมีงานตั้งธรรมหลวง เตสน์ธรรมมหาจาตุเวสสันดรชาดก 13 กัณฑ์เนอะ ศรัทธาเนอะ แล้วก็มันมีปิ้นยกนะ มีเป๋นยก เป๋นยกอย่างนักมวยเหมือนกั๋นนะ ยกตี้ 1 ก็คือวันตี้ 27 พูกนี่นะ เป๋นวันติ๊ดตี้ 27 เนาะ ยกตี้ 1 ก็เปิ้นจะเตธรรมแต่ 9 โมงเป๋นต้นไป จะมีธรรมมาลัยเก๊ามาลัยปายนะ แล้วก็ธรรมคาถาปันกาอานิสงส์กาอี้นะ เปิ้นก็วันพูกนี่ก็ถ้าฟังอาจ๋ารย์มหาสมชาติเปิ้นจะถ่ายทอดเสียงด้วยกั๋นเนาะ ตุ๊ปี้หนุ่มทีมงาน ประธานทีมงานของอันวัดฝายหินเฮานะ เปิ้นก็จะมีถ่ายทอดก็ถ้าฟังกั๋นเด้อ ยกตี้ 1 ก็ติ๊ดตี้ 27 กรกฎา ก็จะได้ฟังเตสน์ฟังธรรมกั๋น เป๋นยกแรก ยกตี้ 2 ก็วันตี้ 24 เนาะ สิงหา เป๋นยกตี้ 2 เปิ้นมีสามยก มีสามเดือนน่ะเนาะ ยกตี้ 2 นี่เป๋นวันตี้ 24 สิงหาปู้นเนาะ ก็เตสน์ธรรมในเนื้อมหาจาตุเวสสันดรจาดกเนาะ แล้วก็ยกสุดท้าย ระฆังดังขึ้นพี่เลี้ยงลง ก็วันติ๊ดตี้ 28 กันยายน เป๋นยกตี้ 3 เนาะ ซึ่งงานนี้ก็งานตั้งธรรมหลวง พี่น้องศรัทธาญาติโยมตังหลาย โดยเมตตาบารมีธรรมอาจารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือเนาะ เจ้าอาวาสวัดบรรพตสถิตลำปางปู้นนะ แล้วก็ท่านพระมหาสมชาติ ชาตปัญโญ นี่เปิ้นผู้ดำเนินงานเนาะ อะไรอาราธนานิมนต์ครูบาอาจารย์ก็หลายเนาะ ตี้เปิ้นจะมาเตสน์ จะไปเตสน์นี่นะ ศรัทธาญาติโยม บ่ว่าจะเป๋นตางเฮาก็ต๋าม ตางใดก็ต๋าม ตางเฮานี่ก็มีหลายตุ๋นกะตี้เปิ้นเข้ารอบนะ มีท่านพระครูวรธรรมนาถอี้นะเนาะ แล้วก็มีท่านพระอาจารย์ พระครูธนอัตถ์ พระครูสังฆรักษ์ธนอัตถ์อี้กะเนาะ รัตนสิริ อันนี้เปิ้นอยู่วัดอันนั้นปู้น วัดหริการาม สันมณะ อันนี้ฝั่งละปูนปู้นเนาะ แล้วก็ในเมตตาบารมีธรรม หลวงป้อพระครูสังวรศิลาภิรักษ์ อันนี้เปิ้นอยู่ฝั่งตางเจียงใหม่สันป่าตอง วัดทรายมูล โธ่ อันนี้ก็เน็ตเนาะ อันนี้เป๋นนักเทศน์ประจ๋ำอำเภอสันป่าตองเฮาตวย ก็ไปฟังเทศน์ฟังธรรมกั๋น แล้วก็มีตังสายเปิ้นแถมเนี่ย ตุ๊ลุงก็ค้นคว้าในไลน์ก็บ่ปะ เวลาเฮาต้องก๋านปะเนี่ยกำเดียวก็ปะ เวลาเฮาบ่ต้องก๋านนี่มันตึงเซาะหาบ่ปะสักเตื้อเนี่ย ศรัทธา เปิ้นจะมีองค์เทศน์หมดนะ ศรัทธาเนาะ องค์เทศน์แต่ละตุ๋นแต่ละตุ๋นนะ โห นักหลายเนาะ ศรัทธา ฉะนั้นก็ไปฟังน้ำฟังธรรม ฟังเทศน์ฟังธรรม มหาจาตุเวสสันดรชาดกกั๋น ในวันพูกเนี่ยกะนะ วันพูกนี่ก็ไปฟังเทศน์ฟังธรรมกั๋นนะ เซาะหาบ่ปะเตื้อ อันตี้เปิ้นจะนี่นะ ก็เดี๋ยวก็จะโหลดนี่ก่อนเนาะ ศรัทธาเนาะ จะได้ตักกั๋นตังหลายกำกั๋นกะหาเนาะ แล้วมาแลงบึดก็ตุ๊ลุงก็วางอยู่เนาะ แล้วแลงบึดก็จะจัดรายการ 18 นาฬิกา 10 นาที 6 โมง 10 เนี่ยก็จะเข้ารายการ ส่งกระแสเสียงไปปู้น ไปข้ามดอยนางแก้ว ไปปู้นเวียงป่าเป่าปู้นนะ ตั้งแต่ 6 โมงถึง 2 ทุ่ม แต่เปิ้นหยุดยั้ง 1 ทุ่มหรือว่า 7 โมงนะ ถึง 7 โมงครึ่ง 7 โมงครึ่งถึง 8 โมงก็เอาแถมยกหนึ่งสุดท้าย แล้วก็เปิ้นจะมีปิ้นสุด ปิ้นสุดวันเสาร์นี่จะจับภาระของตุ๊ลุงไว้กะ แล้วก็วันติ๊ดนี่ก็มันก็สลับสับเปลี่ยนกันไปเนาะ อย่างเหมือนกับว่าเมื่อเจ๊าเนี่ย จบจากตุ๊ลุงแล้วก็ได้ก็ฟังอาจารย์ท่านพระครู ท่านมหานิคมอะนะ เสียงธรรมจากวัดจันทร์ เป๋นวันเสาร์เปิ้นก็จะเข้ารายการนี่เนาะ ศรัทธาญาติโยมเนาะ อ้าว ชมรมสกาย 63 อันนี้ก็เป๋นก๋านตักตังหลายเนาะ ศรัทธาญาติโยมตังหลาย แม่หลวงสายฝน จันทร์กุณะ นั่นนี่ เปิ้นก็อยู่หนองผาขาวหลายปีเนาะ ฟังอยู่ แม่เดือนเพ็ญ ทิมวาง อยู่บ้านหนองหานน้ำบ่อหลวงปู้นเด้อนี่นะ ก็ฟังอยู่เจ้านะ ยงยุทธ มณีวรรณ อันนี้เปิ้นฟังอยู่บ่อแฮ้วลำปางปู้นนะ บ่อแฮ้วลำปาง ครูบาวัดบ่อแฮ้วก็จะได้เป๋นองค์เตสน์เหมือนกั๋นกั๋นเนาะ เตสน์ปู้นน่ะ ตี้วัดบรรพตสถิตน่ะ รายจื้อก็อ่านทบทวนจะดีนะ เวลาเซาะหามันปะมันแล้วนะ มันไปซุกซ่อนอยู่ตี้ไหนเนี่ย อุ๊ยสาวคุ้มตะวัน อันนี้ก็ฟังตึงวันนะ กู้ตุ๊นกู้องค์เนอะ เมืองวะปู้นนะ แล้วก็ดอยน้อยพัฒนา อันนี้เปิ้นอยู่ตำบลหนองหาน อำเภอสันทรายเนอะ ต่อจากหั้นก็บุญส่งจากลำปาง ไหว้สาเนอะครับเนอะ แม่แดงอำพร แม่แดงอำพรนี่เปิ้นก็ฟังอยู่ปู้น พุทธนิมิต หรือว่าแตนดอกไม้ ไหว้สาฟังอยู่เจ้า แล้วก็มีนวลสิริหินเขียว กับไหว้สาตุ๊ลุงเจ้า อันนี้มีโยมกนกพิชชัยนา หลานนานาพันธ์ บ้านห้วยงูในฝางปู้นเด้อนี่นะ นี่เมืองฝางปู้นเด้อ เปิ้นฟังตึงวันเนาะ แล้วก็โยมยุพิน หอมมาลา ปี้น้อยนี่ฟังจากบ้านแม่โยกเนอะ นี่ก็ฟังฝายหินชัดเจนดี บรรจง กันทวงศ์ ปี้อ้ายไตโหจากน้ำดิบเหนือ ก็ฟังอยู่นะ ฟังอยู่ แล้วก็ โอ้ ท่านพระครูสุจินธรรมานุวัฒน์ หรือว่าตุ๊ปีชาจากวัดป่าตาดเนอะ เจ้าคณะตำบลม่วงน้อย เจ้าวัดวัดป่าตาดก็ฟังอยู่ เอิ้นไปตังพระครูด้วยเนอะ สุทัศน์ กันทวัง ปอจารย์มัคคนายกของวัดป่าตาดเนาะ ฟังอยู่ แล้วก็แม่สิรินทิพย์ บุญเลิศ อันนี้ฟังจากกรุงเทพฯ ปู้นนะ กรุงเทพฯ นำใจ้น้องหรอก อันนี้ก็เป๋นหมู่ศรัทธาญาติโยมเฮาตี้เปิ้นฟังกั๋นเนาะ ตี้ตางอัน ไก๋ตางไก๋ก็ฟังกั๋นไป แล้วก็ได้ฟังย้อนหลังก็ได้ อันนี้ก็เป๋นความดีของอันตางคลื่นเฮา หรือว่าตางอันอินเทอร์เน็ตเนี่ยเปิ้นฟังย้อนหลังได้เนาะ เอาหลับลุกมาหล้า หลับลุกหล้าก้าเนี่ยเฮาฟังย้อนหลังได้นะ เอาละ เมื่อว่าตุ๊ลุงได้ตักตายกั๋นไปเป๋นตี้เรียบร้อย ตอนนี้ไปก็จะได้เปลี่ยนบรรยากาศเนาะ อาจจะได้เปิดสายศรัทธาโทรกั๋นมาเป๋นก๋ำลังใจ๋ก้า หรือว่าโทรมาแจ้งผลก๋านฮับฟังก็เจิญกั๋นได้เนาะ 089 955 6506 อ้าว สายแรกเข้ามา เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยนะเจ้า ขอไหว้อาลัย ขอลงงานอาครูนะเจ้า ขอลาก่อนเต๊อะ พี่น้องตังหลาย ลุงงานลาไป เสียงลกหน้า เพราะกำเกยแฝง เตมแยงโตข้า ได้ปัดเอาอาพี่น้อง หมดบุญหมดกรรม ตี้มาจ้องก้อง บ่ได้เกี่ยวข้องแล้วเน่อ ญาติพี่น้องตกใต้ออกเหนือ ลาไปแล้วเน่อ จุผู้ผู้คน มันถึงเวลาของโตของตน ขอลาผู้คนสู่ยังโลกหน้า สุขสบายเน่อ พี่น้องเอาอา ลุงงานขอลาไปแล้วเน่อเจ้า เปิ้นฝูงตังหลาย ถืออยู่จนเฒ่า ได้สักไม้เต้า ได้เดินปัน หัวใจ๋ลุงนาน อายุจะสั้น เพราะกรรมมาตัน เจ็ดปลายแล้วเจ้า ลาลูกลาหลาน หญิงชายหนุ่มเฒ่า ขอลาจากเจ้าไปนอ ขอยกโทษกรรมตี้เกยได้ก่อ ยกโทษหื้อนอ อโหสิ ขอดวงวิญญาณสู่สุคติ วิมานจั๊นฟ้า จั๊นตุสิตา และเจ้านายเฮย ขอแสดงความเสียใจกับครอบครัว พ่อหลวงนานอาคมนะเจ้า แม่น้อยกัดนัดเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมาได้ยินก่อยขอน ได้หันตะวัน ได้ไหว้พระกับตุ๊ลุง ได้ปอน ได้ฟังตุ๊ลุง ตั้งเมื่อแต่เจ๊าตี 3 มาแล้วเนอะ แม่สุแก้ว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนเนอะตุ๊ลุงเจ้า โอ้ ข ขอแสดงความเสียใจกับครอบครัวของป้อหลวงหนานโดย ขอหื้อวิญญาณของป้อหลวงหนานขึ้นสู่สรวงสวรรค์ชั้นฟ้าเลยเจ้า สาธุ กราบไหว้สาเด้อตุ๊ลุง เจริญปอน กราบนมัสการ โอ้โห ไหว้สา ไหว้สา ลุง ความหมายของคนเฮาก็ทำดีเมื่อเป็นคนเนาะ สุดยอดป้อหลวงหนานนี่นะ ถ้าฟังตุ๊ลุงบรรยาย ตุ๊ลุงบ่เกยหันหน้าป้อหลวงหนานกำเดียวเนาะ เรียนก็จบสูงถึงเปรียญธรรม 7 ประโยค แม่นอะ ออกมาก็เป็นคุณประโยชน์กับสังคม เป็นป้อหลวง ป้อหลวงบ้าน เป็นตึงอาจารย์วัด สัปปะ โอ้ สัปปะอย่าง ศิลปินก็ได้นะ บ่กองเสี่ยงชีวิตอินทรีย์ก็ของดีๆ ทั้งนั้น มาตอบสนองตันหูตันตาเนาะ แม่นอะ โอ้ ก็เป็นที่เสียดายบุคคลคนนี้เนาะ แต่ตุ๊ลุงว่านะมันยังบ่แน่สักอย่างเนาะ อันนี้จัง อันนี้จัง แต่เปิ้นไปดีด้วยการที่บ่ต้องทรมานเนาะ แม่นอะ จัดรายการแล้วก็บอกขอเปิดเพลงอันนี้กำนะ โอ้ย จะม่วน เปิดไปทางหน้ามันม่วนแน่ๆ อะ มันถึงพลิกมาแล้วเนอะ ป้อหนานไปฮับส่วนบุญเนอะ เนอะ แม่นอะ ตุ๊ลุงขออนุโมทนาบุญ ตัวบ่เกยได้ยิน บ่เกยได้หันหน้าป้อหนาน อาจารย์กำเตื้อ บุญใดที่ป้อหนานได้ทำไว้ คือส่งยู้ดวงวิญญาณของป้อหนานขึ้นไปเกิดบนชั้นฟ้าไหว้พระเกศแก้วจุลมณี เป็นเทวบุตรเทวดา ที่มาปกปักรักษายังทุกคู่ทุกคนนั่นเลยอยู่ดีมีสุข ตุ๊ลุงยองตัวคนเนอะ โอ้ ครับ ขอบคุณ นมัสการตุ๊ลุงยอง ไหว้สาครับ โธ่ ได้ปอนหลวงพ่อแล้วเนอะนี่นะ ปอนหลวงพ่อมานิษฐาวโร เจริญปอน เจ้า กราบไหว้สาเจ้า ขอให้ป้อหนานไปอยู่สวรรค์ชั้นฟ้านะเจ้า ดีละ สาธุ 0899556506 เจริญปอน ไหว้สาครับ ว่าปอถนัดแหละ ครับผม ฟังอยู่แล้วครับ โอ้ โขงเป้ามาแล้ว แสดงความเสียใจกับป้อหนานด้วยนะครับ นั่นกะ นั่นกะ ครับผม ไม่เด็กของฟังอยู่นะครับ ฟังอยู่เนาะ ครับผม ไหว้สาครับ สาธุ อันนี้ปอถนัดเนอะ ปอถนัด โขงเป้า เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ป้อหนานประเสริฐเนาะ ครับ ติดตามรับฟังอยู่ครับ ตั้งแต่ 3 โมงแล้วเนาะ อย่างชัดเจนเลยครับ ทางที่เขามีโอนะครับตุ๊ลุง เอากำลังใจตุ๊ลุงครับเน้อ ขอตุ๊ลุงได้อยู่ดีมีสุขเน้อครับเน้อ ให้มีอายุมั่นยืนยาวเป็นลูกศิษย์ลูกหลานรักษาความดีนะครับเน้อ โอ้ ขอบคุณป้อหนานเน้อ ครับ ขอดวงวิญญาณของอันผู้ที่เป็นได้มรณะไปอันนั่นของอันได้ไปสู่สวรรค์ สู่สุคติเนาะ สาธุ อันนี้ก็ต่างคนก็เปิ้นก็อาลัยหา สามเณรเอาลักษณ์อะ ขอแสดงความนับถือป้อหลวงหนานด้วยนะครับ แล้วก็ป้อน้อยดูอันเนี้ย เจริญปอน โอ้ ครับ อ๋อ หลวงพ่อกฤษเนาะ ครับ ได้แล้ว อีกแล้ว หมดเวลาวันนี้ เอาเท่านี้ก่อนอาจารย์ ครับ นมัสการครับ หลวงพ่อครับ ครับ หลวงพ่อกฤษเนาะ เจริญปอน คุณเจ้าครับ จากลำปางครับ ลำปางเนาะ ลำปาง อยู่อำเภอหยัง ครับ ป้อหนานยืนลำปางครับ โอ้ ป้อหนานยืนเนาะ ครับ ฟังชัดเจนดี ฟังชัดเจนดีเนาะ ป้อหนานเนาะ ครับ อ๋อ ดีกะ ดีกะ ฟัง ครับ ฟัง ได้ความรู้หลายหลายอย่าง ดี ฟังทุกวันนะครับ ฟังทุกวัน เป็น มันก็บางครั้งก็โทรติด บางครั้งโทรก็บ่ติด เปิ้นฟังก็ดีใจแล้ว ป้อหนาน ครับ เนาะ ขอบคุณป้อหนานหลายๆ เนาะ อันนี้อยู่เชียงใหม่ก็ลำบากก็ พระครูอะ อันนี้อยู่อันพี่กะเชียงใหม่ ฝั่งเชียงใหม่พี่กะ อยู่อำเภอดอยหล่อพี่เนาะ แต่เป็นย่องป่าซางบ่ ละปูน ครับ มาพร้อมเปิด มาจากลำพูนนี่แหละครับ ฮะ มาจากลำพูนครับ อยู่ฝั่งตั้งละปูนป่าซางบ่กะ โอ้ แล้วครับ เขามาหลายแนวเลยครับ ผมนี่นะครับ ฟังไปเรื่อยๆ เนอะ ป้อหนานเนอะ ฟังไปเรื่อยๆ ยินดีเนอะ สาธุ ครับ สาธุ ครับ ผมพยายามผมก็ตื่นละ ดีแล้ว ดีแล้ว ครับ ครับ พุกก็มาอยู่ พุกก็มาอยู่ ไผมา สามเณรเอาหลักนะ มาตอนเช้านะ เจริญปอน ครับ ตุ๊ลุง ปคน เองกะ นั่นแล้ว โอ้ หายหน้าหายตาไปแล้ว ปคน ฟัง ฟังตลอดเนี่ย ปูคา ปูคา ปูคาเหนือ เออ ดีแล้ว โอ้ ดีแล้วกะ ตี้เปิ้นฟัง ดีใจ๋อันเน้อ ครับผม ยินดีเน้อ นักมวยเก่าโลดเนี่ย เอิ้นว่าดังปอเสี่ยวไส้ ปอเสี่ยวสับเขาเดินเริ่มได้เอิ้นมื้อนั่นนี่นะ ปอเล่งถาเขาอะนะ ดงนิมิตอะ เอาละเนาะ ศรัทธาญาติโยมเอ๋ย ก็เดี๋ยวตุ๊ลุงจะเปิดเพลงหลวงหนานตวยเนาะ เพลงหลวงหนานตี้นำรายการนะ นะ เจริญปอน เจ้าตุ๊ลุง อ๋อ แม่เหลียวอ่ะ เจ้า โทรไปตอนเพื่อน เป็นแล้วเหรอ โทรศัพท์น้อยอย่าถูก เจ้า ปอถนัด ปอถนัดโทรมาเจ้าเนาะ เจ้า ฟังคนเดียว ดีแล้ว ดีแล้ว ขอบคุณแม่เหลียวเนอะ เจ้า สาธุ เอาละ ตุ๊ลุงนำรายการจากลาไปก่อนเด้อ ไปฟังธรรมะจากวัดจันทร์ เป็นลำดับต่อไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง